Sangrong salphungo saichung saichungno kerosene lukhlaiwi hor phwnangwi thwikha khoroksa hamjwk, mung Ruma Das. Patimungni yagulo bwsai Modhu Das no romkha police. Patimung Madhupur thanani Donsori amchaio. Kaijakmani yagulo salbrumno chuak nungwi bihikno butok khlaio bwsai Modhu Das. Aboni bagwi salbrumno bihik tei bwsaini bisingo wnglaio walai suklai. Salsa phano kwrwi borokni nukhungo khakchangma. Aboni bagwi bwsaini satokjakmani yakni yoknani bagwi sangrong salphungo saichung saichungno kerosene lukhlaiwi hor phwnangwi thwikha patimung Madhupur Donsori amchaini o hamjwk. Bini mung Ruma Das. Hor khamani koktwma mankheno amchaio thangwi sogwikha fire service tei Madhupur thanani police. Aboni yagulo Bishalgarh sakhamnogo tubui phaikha bono fire service ni adongrok. ওই তো দনছড়ি থেকে একটা ফোন আসলো, একটা মেয়ে লোকের গায়ে আগুন লাগছে। হ্যাঁ। কিভাবে লাগছে এটা তো আর আমরা জানি না। আমরা গেলাম, গিয়ে সেটা রুগীকে নিয়ে বিশালগড় হসপিটালে পৌঁছে দিলাম। কি নাম গৃহবধূর? রুমা দাস। কিভাবে আগুন লাগছে, কোনো কিছু পাওয়া গেছে না? মনে হয় স্বামী স্ত্রীর ঝগড়ার থেকেই আগুনটা লেগে। কতটুকু পোড়া গেছে? মোটামুটি তো 90% পোড়া গেছে। এখন কোন জায়গাতে পৌঁছেছেন? এখন বিশালগড় হসপিটালে আমরা পৌঁছে দিচ্ছি। তখন একটা পেশেন্ট আসছে, পুরো সারা শরীরে আগুন লাগছে। আর নাম রুমা দাস, বাড়ি ধনচড়িয়া। তো ইন্তেকাল হয়ে গেছে, পেশেন্টের কন্ডিশন খুবই খারাপ, তো ওনারে জিবি রেফার করা হয়েছে। জিবিতে রেফার করা হয়েছে। কিভাবে আগুন লাগছে, এরকম কোনো কিছু পাওয়া গেছে খবর? না, এটা কোনো কিছু পাওয়া গেছে না। এরা কইতে পারে না কেমন লাগছে কইয়া। তো মহিলা অবস্থা কিরকম? মহিলা অবস্থা খুব খারাপ। Aboni yagulo rohorjakha Agartala GB sakhamnogo, phiyaba Agartala GB sakhamnogo sokphaikheno chokha bini langma. Patimungni yagulo bwsai Modhu Das no romkha GB outpost ni police. ঘটনাটা কিভাবে হইছে? আর কিভাবে হইছে? এদিন কি দিন ওই ভাইয়া দুই দিন পর পর কাইজ্জা করবো, মারবো, পিটবো, অশান্তি, অশান্তি, মারে, পিটে। কেডা? এ জামাই। হ্যাঁ। জামাইর বইন আছে একটা, জামাইর ভাত খানা, দুইটা বিয়া বইছে। কি নাম জামাইর? জামাইর মধু দাস। কোন জায়গাত বাড়ি আপনারা? বাড়ি হইছে তারার এই চিনাগর ওই, এই ইয়া করে, লেম্বুতলি পঞ্চায়েত আর কি। লেম্বুতলি পঞ্চায়েত? বাড়িটা দনচুরি, দনচুরি। গৃহবধূর নাম কিতা? হ্যাঁ? গৃহবধূর নাম কিতা? আমি বুঝছি না বাবু। ইয়া, রুমা দাস, রুমা দাস। রুমা দাস। রুমা দাস। হ্যাঁ। কি কারণে আগুন লাগাইছে আজকে গায়ে? কি কারণে? হ্যাঁ তো, স্বামী স্ত্রীর ঝগড়া। এ তো ওই তো মদ খাইতাছে, মদের নেশা, এখনো মদ বন্ধ আছে মুখো ভাইরা। এই মদ খাইতাছে, খাইয়া মারছে বলে কি মারা বলে মারছে, আর নাই, মাইরা আগুন লাগাই দিছে। হ্যাঁ, বিয়ার সময় না বুলার লগে বলে, এ নানান কথা কয়, আবাজি, কুবাজি, বাসরের লগে। তো এখন কোন জায়গাত লইছে? ওখানে বিশালগড় hospital. Paithago Madhupur thanani police rokni yago Modhu Das no yapharwi rwkha GB outpost ni police rok. Bureau report, Chini Khorang.